ทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบอนุโมทนาหลวงพ่อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ หลวงพ่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ด้วยความเคารพ ตลอดจนถึงสามารถติดตามรับฟังรายการได้ตางสถานีวิทยุทุกๆ คลื่นสถานีตี้ได้ทำการลิงก์สัญญาณออกอากาศ ต้องขออนุโมทนากับเจ้าหน้าที่ และผู้อำนวยการทุกๆ ท่านทุกๆ คน พร้อมทั้งช่องทางของยูทูบ ซึ่งท่านก็ฟังสดหรือฟังย้อนหลังได้ ก็ขออนุโมทนามา ณ โอกาสนี้โตย โดยตี้สาธุชนญาติโยมในวันนี้ก็รับฟังรายการมาตางอาตมาภาพ ก็อาจจะต้องได้ใจ๊ก๋านลิงก์สัญญาณในส่วนของก๋านใจ๊ไลน์นะ โปรแกรมไลน์ไปก่อนเนาะ ฉะนั้นแล้วถ้าหากว่าต๋อนช่วงท้ายรายการบ่สามารถติดตามโดยก๋านโทรศัพท์เข้ามาได้ก็ต้องขออภัยตวย ในวันนี้ก็มาปะศรัทธาญาติโยมสาธุชน ติดติวเหนี่ยวเนื่องกั๋นตั้งแต่สัปดาห์ตี้แล้ว วันพุธตี้แล้วนี่ก็มาปะมาอู้มาจ๋า ช่วงเวลาดังกล่าวตี้มีก้าของอาตมาภาพนี่ก็ได้มาอู้มาจ๋ากับศรัทธาญาติโยมในเรื่องของแนวทางก๋านปฏิบัติต่างๆ หื้อศรัทธาญาติโยมได้ฮับทราบ ถ้าศรัทธาญาติโยมได้ติดต๋ามกั๋นเมื่อสัปดาห์ตี้แล้ว หรือว่าวันพุธตี้แล้ว ก็จะฮู้ว่าอาตมานั้นได้กล่าวเถิงกำว่าฮ้องขวัญ ฮ้องขวัญในแบบฉบับตี้บ่ใจ้ฮ้องขวัญแบบล้านนา ฮ้องขวัญแบบป้อจานเปิ้นฮ้อง ตุ๊เจ้าเปิ้นฮ้องนั้น อันนั้นเป๋นก๋านอนุรักษ์ประเพณีวัฒนธรรม เป๋นก๋านฮ้องขวัญแบบปื๊นเมืองนะ ดั้งเดิม แล้วก็เพื่อเป๋นก๋านส่งเสริม หรือว่าเป๋นก๋านทำหื้อจิตใจ๋นั้นเกิดความมั่นคงนะ เกิดความมั่นใจ๋ขึ้น เพื่อตี้คนตี้มีขวัญเสียไป อาจจะเกิดจากอุบัติเหตุ หรือว่าเกิดจากเหตุอื่นใดก็แล้วแต่ อันนั้นคือลักษณะของก๋านฮ้องขวัญแบบดั้งเดิมล้านนา แต่ของอาตมาภาพเนี่ย วันนี้จะได้อู้จ๋ากั๋นเรื่องของแนวทางก๋านปฏิบัติ ก็เลยมาอู้จ๋าเรื่องของกำว่าฮ้องขวัญหื้อศรัทธาญาติโยมฟังในแบบฉบับตี้เป๋นก๋านปฏิบัติธรรม คือสาธุชนญาติโยมท่านตังหลาย ปกติแล้วเนี่ย จิตคนเฮามันบ่อยู่กับเนื้อกับตั๋ว คือก๋านส่งจิตออกไปตางนอก ส่งจิตไปตลอด กึ๊ดเรื่องนั้นกึ๊ดเรื่องนี้ บ่ตั้งใจ๋กึ๊ด ใจ๋มันก็แอ่ว แม่นก่อ ศรัทธาญาติโยมว่า เฮาบ่ได้ตั้งใจ๋กึ๊ดอะ แต่มันก็แอ่ว ฉะนั้นเมื่อมันแอ่วเนี่ย มันก็มีปัญหาอยู่ว่า เออ มันแอ่วแล้วมันทำหื้อเฮานั้น จิตใจ๋มันบ่อยู่กับเนื้อกับตั๋ว เวลามันแอ่วแล้วมันก็เพลินก็ม่วนกั๋นไป เนี่ย เปิ้นฮ้องว่าใจ๋ หรือว่าจิตเนี่ย มันบ่อยู่กับเนื้อกับตั๋ว ก็เป๋นเหตุเป๋นปัจจัยหื้อเฮานั้นเป๋นตุ๊กข์ได้ ถ้าอู้เถิงว่าขวัญคนเฮาเนี่ย มัน เวลาเฮาไปตุ๊บไปต้าวไปหยังสมัยก่อนเนาะ ต๋อนเป๋นละอ่อนก็ดี ว่าเฮาไปตกหั้นตกนี่ เปิ้นก็จะมีก๋านซ่อนเอาขวัญ อี้ลอ ก่อนนะ พออาตมานี่เกยเป๋นละอ่อนเนี่ย แล้วก็พอดีแขนมันโก๊น แขนเกิดก๋านบาดเจ็บ มันก็บ่เถิงกับขั้นกับหักอะ ก็เป๋นละอ่อนมันก็ไห้แตกอะเนาะ มันเจ็บ พอตกเมื่อแลงมาแม่เปิ้นก็ต๋ามความเจื้อของเปิ้น เปิ้นก็เอาแซะไปเหีย แล้วก็เอาข้องไปเหีย เปิ้นก็นุ่งผ้านุ่งครัวทำท่าเหมือนคล้ายกับจะไปซ่อนนั่นน่ะ แต่ว่าเปิ้นบ่ได้ไปซ่อนตี้มีน้ำตี้นา เปิ้นไปซ่อนเอาตรงตั๊ดตี้อันเฮาตกหั้นน่ะ เปิ้นถาม ไปตกตี้ไหน หรือว่าไปต้าวตี้ไหน ไปประสบอุบัติเหตุตี้ไหน แล้วจากนั้นก็ซ่อนเอาโดยมีผ้า โดยมีเสื้อเหียผืนนึ่งนะ หรือว่าเป๋นผ้าของเฮาเหียผืนนึ่งก็ได้ แล้วก็มีข้าวตอกดอกไม้ มีธูปเตียน มีอย่างต่างๆ แล้วเปิ้นก็เอาข้าวตอกดอกไม้ ธูปเตียน ผ้าเหล่านั้นวางไว้ก่อน แล้วก็ซ่อนเอาขวัญ แล้วเปิ้นก็เอาผ้าครัวเหล่านั้นใส่มา ปิ๊กปอกมาบ้าน เสร็จแล้วอาตมาภาพเป๋นละอ่อนนี่ก็นอนหลับเนาะ หลับต๋อนเมื่อคืน แม่ก็ด้วยความเป๋นห่วงเปิ้นก็มามัดไม้มัดมือหื้อนะ เอาฝ้ายตี้เอาไปตวยนั่นน่ะ มัดไม้มัดมือหื้อ แล้วก็เอาข้าวตอกดอกไม้ผ้าอย่างต่างๆ มาไว้บนหัว จากนั้นแล้วก็หลับไป ก็เป๋นเรื่องตี้แปลกเหมือนกั๋น บ่เจื้อก็เจื้อเนาะ เป๋นความเจื้อส่วนบุคคล ตื่นมาเมื่อเจ๊า โอ้ มันเหมือนหลับดีนอนดีนะ ก็เหมือนกับว่าขวัญเนี่ยมันปิ๊กมาสู่เจ้าของ สู่กับเนื้อกับตั๋วละ อี้นะ เออ อันนี้ก็เป๋น คงจะเป๋นลักษณะตี้ว่าเฮาอาจจะได้พักผ่อนดีเต๋มตี้ ได้ก๋ำลังใจ๋จากแม่ตี้เปิ้นได้มัดไม้มัดมือหื้อ หรือว่าจะด้วยเหตุอื่นอย่างใดก็แล้วแต่ ศรัทธาญาติโยม ลักษณะของก๋านฮ้องขวัญของสมัยก่อนนั้นมันก็มีเหตุทำหื้อเฮานั้นมีความเจื้อแล้วก็สร้างขวัญก๋ำลังใจ๋ตี้ดี แต่ว่าก๋านฮ้องขวัญในลักษณะของพระพุทธศาสนา หรือว่ากำสอนพุทธเจ้านะ เปิ้นบ่ได้ฮ้องกำว่าฮ้องขวัญนะญาติโยม แต่พุทธเจ้าบอกว่าเมื่อใดก็ต๋ามตี้เฮา จิตใจ๋เนี่ยมันบ่มีหลัก บ่มีเก๋ณฑ์ บ่มีตี้ยึดเหนี่ยวไว้ มันก็จะเตลิดเปิดเปิงไป มันแอ่วของมันไปอย่างนั้นน่ะ นั่งอยู่ตี้นี่ แล้วเฮาก็กึ๊ดไปสะปะเรื่องสะปะอย่างเนาะ เอ๊ะ กึ๊ดเรื่องอะหยัง เฮาก็ยังบ่ฮู้ว่าตั๋วเก่ากึ๊ดอะหยัง บ่ได้กึ๊ดหยังลอ ว่าอย่างนั้นน่ะ บ่ได้กึ๊ดหยัง แล้วก็กึ๊ดว่า นั่งเม่อๆ ลอยๆ นะ ตี้จริงก็ปล่อยจิตมันลอยไปต๋ามนั้น กึ๊ดไปหลายอย่างญาติโยม บางเตื้อเฮาก็กึ๊ดไป ใค่ได้อันนั้นอันนี้ ปล่อยหื้อจิตนั้นไปต๋าม ตางต๋า หู ฮูดัง ลิ้น ก๋าย ก็คือว่าปล่อยจิตมันไปต๋ามต๋า ใค่ได้หยัง โอ้ อันนี้หยังมางามแต๊งามว่า เหมาะในใค่ได้แต๊อะ นี่นะ สันเตื้อก็เกิดโทสะขึ้นมา ต๋าหันแล้วก็บ่ปึงใจ๋ โอ้ เป๋นดีจังเหรอ มาหันเหมาะ ได้หันแล้วคือเฮาหยังมาจังแต๊จังว่า อันนี้ตางต๋า ตางหู หูนี่ก็ใค่ได้ยินเสียงนะ ไปฟังเสียงเพลงม่วนๆ โอ้ เสียงเพราะเสียงเปิง เปิดทีวี นอกจากผ่อแล้วก็ได้ยินเสียงม่วน เปิ้นประกวดฮ้องเพลง คนนี้เสียงม่วน คนนี้เสียงบ่ม่วนเนี่ย เฮาแยกแยะได้ลอ แต่ว่าเฮาจะชอบคนเสียงม่วนเนาะ บ่ว่าแม่ญิงป้อจายแต๊ และตี้สำคัญเวลาใผมาอู้หยังเนี่ย โอ้ เวลาเปิ้นชมเฮานะ เปิ้นยกยอปอปั้นเนี่ย ใจ๋มันฟู ใจ๋มันม่วน มันงันไปแล้ว โอ้ เปิ้นชมเฮาอี้แล้ว ก็บ่อั้นอย่างเก่าลอ นี่นะ ตี้แต๊ก็ใค่หื้อเปิ้นอู้ชื่นชมเฮานะ โต๊ะเฮา คนเฮานี่มันชอบอย่างนั้นนะ เวลาใผตี้ชื่นชมยินดีปอใจ๋ เฮาเกิดใจ๋ดีใจ๋บานไว้ลอ เปิ้นอู้ลอ มันเป๋นหยัง จ้างอู้จ้างจ๋า ปากหวานจ๊ะจ้อยนะ จ้างอู้จ้างจ๋า เป๋นเหตุแต๊เหียว่า เฮาก็ละเมาเอาใจ๋ ชอบอกชอบใจ๋กั๋น เยียะเต๊อะเนาะ เออ แต่ว่ายามใดก็ต๋ามตี้หูเฮาไปได้ยินกำนินตาเล่าต้าน หรือกำด่าใส่เฮาเนี่ย โอ้ย มันแสบใจ๋แต๊ ฟังผ่อแล้วนี่มันบ่ได้ว่า บ่ได้เป๋นอย่างอั้นสักหน้อยนะ ใจ๋ขึ้น แล้วก็โดนด่ามาก็ใค่ด่าตอบละ จิตใจ๋มันเป๋นระวุ่นระวือ มันบ่อยู่กับเนื้อกับตั๋วละ กึ๊ดไปต่างๆ นานา ขนาดว่าด่าไปแล้ว 3 วันยังเอาเก็บมากึ๊ดอยู่ เป๋นกำกึ๊ดนะ เป๋นกำกึ๊ดอยู่หั้น เพราะด้วยว่าก๋านยึดเสียงตางหู หูเข้า พอเฮามีสติมันก็เป๋นอย่างนั้นน่ะนะ ปล่อยจิตล่องลอยไป ตางฮูดัง ต๋าหูฮูดังเนาะ ฮูดังก็กู้กับกลิ่น พอได้กลิ่นอย่างหอมๆ เนี่ย หอมอย่างหอมแต๊หอมว่า ดอกนี้หอมแต๊ว่า ไอ้หรอ น้ำหอมมันหยังมาหอมแต๊หอมว่า หรือว่าตั๋วนี้กลิ่นหอมอย่าง โอ้ย หยังมาดู หยังมาอยู่แล้วหยังมาจื้นอกจื้นใจ๋แต๊ ไอ้นะ ดอกอันใดหอม หอม ดอกจุมป๊า ดอกหยังเนี่ย เฮาก็เอามาตัดมาซ้อมกั๋น เอาใส่หูนะ นี่ยิ่งได้ใก้ปี๋ใหม่เมืองเนาะ ก็จะหาดอกไม้กั๋นละ ต๋อนช่วงปี๋ใหม่เมืองเนี่ย มาตัดมา อันนี้ก็คือคนโบราณโบราณเปิ้น แล้วก็เฮาก็จะชอบกลิ่นอย่างตี้หอมๆ กั๋นนะ นะ น้ำขมิ้นส้มป่อย ได้กลิ่นส้มป่อยหน้อยเนาะ เวลาหดพระผายมันเย็นจื้นใจ๋นะ ตลอดจ๋นเถิงกลิ่นหอมอื่นใดตี้มันบ่แสลงนะ บ่แฮงเกินไป เฮาก็ชอบ ตรงกั๋นข้ามกับกลิ่นเหม็น พอกลิ่นอันใดเหม็นแล้วปิดหูดังกั๋น ยิ่งช่วงเนี้ยนะ PM 2.5 เผาควัน โอ้ แสบหูดัง เหม็นควัน ใจ๋ขึ้น เดือดร้อนวุ่นวายกั๋น อันนี้ก็คือบ่ชอบนะ ใจ๋มันก็เตลิดเปิดเปิง อันแรกชอบ อันตี้สองบ่ชอบนะ ก็มันก็พอเวลาความชอบเหล่านั้นมันหายไป เฮาก็เป๋นตุ๊กข์ใจ๋เซาะหา ถ้าหากว่าความบ่ชอบเกิดขึ้นก็เป๋นตุ๊กข์ทันทีเลย อันนี้ตางหูดัง ตางลิ้น ก็ชอบอาหารรสอร่อย รสลำ รสเผ็ด รสเก็ม รสหวาน รสส้ม รสขม ก็แล้วแต่คนจะชอบรสใด จื้นจอบยินดี ถ้าหากว่ามันบ่ลำขึ้นมา มันบ่เหมือนเก่าแล้วก็เป๋นตุ๊กข์ละ ต้องเซาะแสวงหา เอ๊ะ จ๋างพริกแต๊น่ะ ไปเซาะหาพริก พริกแดงมีหั้นก็ เออ ฟันขว้างแล้วไปฟันมันหยัง เดือดร้อนละ จ๋างอ๋อ จ๋างไปหน้อย จ๋างเก็ม เอามีก้าเกือนั่นก็ ก็เอาน้ำป๋ามาแล้ว โอ้ ก็น้ำป๋ามันหมดแล้วอะ ก็ไปซื้อบ้านปี้ปันดอก มันไก๋ มันเดิ็กแล้ว เอาเกือใส่ก่อนไป โอ้ ใจ๋บ่ดี บ่ได้น้ำป๋า ต้องน้ำป๋ารสชาติมันเถิงจะลำ ยะ ก็เป๋นตุ๊กข์ ถ้าหากว่าเป๋นรสชาติอะหยังตี้มันบ่เปิงใจ๋เนาะ ก็อย่างตี้ว่านั่นเนาะ โอ้ พอได้รสชาติตี้มันบ่ถูกใจ๋แล้วก็ โอ้ย เป๋นรสชาติตี้เก็มล้ำไป เผ็ดล้ำไป บ่ชอบ ก็เป๋นตุ๊กข์เหมือนกั๋น เอา อย่ามาเก็มล้ำเก็มเหลือนะ อันนี้ เนี่ยกิ๋นอย่างใดเนี่ย เกือขว้าเขาใส่ก็บ่ฮู้ว่าอย่างนี้นะ ก็เป๋นตุ๊กข์ละญาติโยมตังหลาย อันนี้ก็เป๋นเรื่องของรสชาติตี้ยกตั๋วอย่างหื้อฟังเนาะ แล้วก็ตางก๋าย ร่างก๋ายก็ชอบสัมผัสเย็นฮ้อนอ่อนแข็ง ตึงหย่อนตี้น่าปรารถนา น่าปอใจ๋ น่ายินดี เวลาเฮาได้นั่งได้นอนตี้ไหนตี้นุ่มๆ สบายนะ มีแอร์เย็นๆ เหียหน้านี้เนาะ เปิดเครื่องกรองอากาศเนี่ย โอ้ ใจ๋ดีไปด้า แต่เมื่อใดลองออกไปตังนอก โอ้ ใจ๋บ่ดีละยะ อันนี้เฮาสัมผัสตางอากาศ สัมผัสตางผิวหนังตี้มันฮ้อน แสงแดดแฮงๆ โอ้ บ่ใค่ออกนอกบ้าน มันฮ้อน ใจ๋บ่ดีบ่บาน หลบมาอยู่ตังใน โอ้ เย็นแต๊เย็นว่าอยู่กับแอร์ ปุ้น สิ้นเดือนมาปุ๊บ เออ ก้าไฟ ต๋ายละอีหล้าเฮ้ย ก้าไฟแปงแต๊แปงว่า เดือดร้อน เพราะว่าเปิดแอร์ไว้หื้อเมินลำ มันก็เป๋นความปรารถนาอย่างใดก็แล้วแต่เนาะ ชอบใจ๋บ่ชอบใจ๋ ตึงต๋า หู จมูก ลิ้น ก๋าย แล้วก็จิตใจ๋เฮาเนี่ย ก็ด้วยก๋านตี้เฮานั้นปล่อยจิตปล่อยใจ๋ของเฮามันล่อง มันลอย มันออกไปตังนอก โดยเฉพาะอย่างยิ่งนะ มโนกรรม หรือว่าในส่วนของก๋านตี้เฮาอยู่ในเนี้ย แล้วเฮาปล่อยจิตหื้อมันล่องมันลอยไป จิตใจ๋เนี่ยเป๋นธรรมชาติตี้มันมักจะกึ๊ดไปเฮ้ย กึ๊ดไปในอดีต เปิ้นฮ้องว่าสัญญาขันธ์เนี่ย มันกึ๊ดไปตะน่ะ แล้วเมื่อใดก็ คือเฮาต้องเข้าใจ๋ว่าจิตเนี่ยมันมี เปิ้นฮ้องว่าขันธ์ห้าเนาะ รูป เวทนา สัญญา สังขาร วิญญาณ ไอ้ตั๋ววิญญาณเนี่ย หรือว่าจิตเนี่ย หรือความฮู้สึกตั๋วเนี้ย มันจะไปเกาะเกี่ยวติดเนื่องกับแหมสี่ธรรมธาตุ หรือสี่ขันธ์ นั่นก็ได้แก่รูปคือร่างก๋ายเนี่ย อันเนี้ยเปิ้นหื้อเฮามาอยู่กับรูปคือร่างก๋ายเนี่ย จิตใจ๋เนี่ยนะ แต่มันบ่อยู่เนาะ โยมหลวงพ่อเฮา เวลาเฮาเยียะก๋านเยียะงานเนี่ย เตื้อนั่งอยู่เนี่ย หยิบผ้าก็ดีนะ เตื้อก็นั่งทำงานอยู่เนี่ย ใจ๋มันไปตี้อื่นน่ะ มันไปแอ่วอะ กึ๊ดไป เตื้อบ่กึ๊ดคนเดียว มันก็ไปแอ่วคนเดียว อันเนี้ยเป๋นกั๋นกู้คนอะ เป๋นเรื่องปกติธรรมดา แต่ถ้าใผเอาจิตใจ๋หื้อมันมาอยู่กับร่างก๋ายเนี่ย เปิ้นว่าเฮามีสติอยู่ตั๋วเนี้ย อันเนี้ยเฮาจะบ่เป๋นตุ๊กข์ อันเนี้ยเฮาจะอยู่กับปัจจุบันอารมณ์ได้ แล้วทีนี้ถ้าเวลาเฮานั่ง แล้วเฮาเยียะก๋านไปแล้วใจ๋มันไปกึ๊ดคนเดียวเหรอ หรือว่าเฮาตั้งใจ๋กึ๊ดไปก็ดีนะ ถ้าเฮาตั้งใจ๋กึ๊ดมันจะเป๋นเรื่องเป๋นราวไว้เหรอ กึ๊ด เช่น ยกตั๋วอย่างว่ากึ๊ดเป๋นห่วงละอ่อน เออ มันจะได้กิ๋นข้าวกิ๋นน้ำแล้วก็มันไปแอ่วนอกปู้นน่ะ เตื้อก็มันไปเยียะก๋านเยียะงาน มันจะฮ้อน เหียก้าหมวกก็บ่เอาไป เตื้อก็นั่งรถไป ไปทำงานบริษัท ปรากฏว่ารถใหญ่นั้นยางฮั่ว แล้วเอารถเครื่องออกไปปู้นน่ะ หมวกกั๋นน็อกก็บ่ไป บ่นั่งได้ปรับ โดนปรับแหมก้า แล้วปิ๊กมาบึดฮับฝนตกหื้อแม่ใหญ่นะ เป๋นห่วง อันนี้เป๋นเรื่องเป๋นราว แต่ตี้บ่เป๋นเรื่องคือบ่ได้ตั้งใจ๋นะ ก็พอเวลาเยียะก๋านไปแล้วเนี่ย ใจ๋มันก็แอ่วละ แอ่วไปนี้ แอ่วเรื่องเก่า เรื่องนั้นเรื่องนี้ นั่งอยู่คนเดียวก็ยิ้มย้อย ยิ้มย้อย ว่าอย่างคนบ้าอย่างเปิ้นว่านั่นเนาะ ก็คือเฮากึ๊ดในใจ๋ปู้น ใจ๋เป๋นใหญ่ ใจ๋เป๋นประธาน มันกึ๊ดไป ยิ้มเพราะอะหยัง ยิ้มเพราะว่ากึ๊ดเถิงสมัยก่อนต๋อนเป๋นสาวนะ บ่าวมาแอ่วหาเนี่ย โอ้ เป๋นปุ๊กเป๋นเหง้า ใผก็ฮู้มาจีบนะ สุดท้ายได้ป้อละอ่อนมันเนาะ ต๋อนนั้นเฮาก็ยิ้มอยู่ละ พอได้ป้อละอ่อน แตนตี้กึ๊ดว่าป้อละอ่อนมันจะดีแต๊เนาะ เฮากึ๊ดว่าเฮาเลือกดีตี้สุดอะ อยู่กั๋นเมินมาเป๋น 20 30 ปี๋ เป๋นขี้เหล้าหลวงเนี่ย โอ้ย เป๋นเดือดเป๋นฮ้อน กำเนี้ยจากยิ้มอะ มันก๋ายเป๋นหน้าบึ้งใจ๋ขึ้นละ ปายบ่ดี ปายบ่ปอ ก่ำลังเยียะก๋านดีๆ นี่ อันผ้าตี้หยิบอยู่ก็ดี หยังก็ดีละ เออ ก็หยิบบ่ดีนะ เตื้อก็เอามือไปสะบึดสะบื้อก็ดีนะ สุดท้ายก็นะ หยิบไปหยิบมาก็เพลินไปเพลินมาก็เข็มไปแตงใส่มือพ่อง เตื้อก็ผิดพ่อง อย่างใดพ่องก็มี อันนี้ก็ด้วยความตี้เฮาป่อยจิตหื้อมันไปในอดีต ถ้าจิตบ่ไปในอดีตนะ จิตก็กึ๊ด กึ๊ดไปในอนาคตตวย วิตกกังวลเปิ้นฮ้องนะ กึ๊ดไปคนเดียวมันพ่อง หรือว่าตั้งใจ๋กึ๊ดว่า เอ๊ะ วันพูกนี้เยียะใดฮะ หรือก็มันก็แหมบึดเนี่ย เขามาแล้วเขาเยียะใดดีเนี่ย มาทวงสตางค์ตี้เฮาเนี่ย โอ้ย ยืมสตางค์เขามา อีสายข้างบ้านนะมันยืม เฮายืมของมัน มันก็จะมาทวงเฮาละว่า เออ ผ่านมาได้ 2 ติ๊ดแล้ว เฮาบอกว่าวันเนี้ยต๋อนมะแลงจะหื้อมัน บ่าเดี่ยวนี้ก็ใก้แลงแล้วเนี่ย สตางค์เถิง 500 กั๋น อีหล้าก็ เงินเดือนก็บ่ออกเตื้อน่ะ เฮาจะเอาไหนดี เอา ต๋ายละ จักหน้าบ่เถิงหลัง ก็เป๋นกังวลใจ๋หำละ เออ แล้วจะเอาไหนหื้อนะ เฮาจะอู้มันอย่างใดดีนะ บ่าเดี่ยวเนี้ย เฮาบอกมันไว้แล้ว เฮาจะหากำใดมาบอกมันว่า เออ บ่มีเตื้อเน่อ ก็อันขอไปแหมสัก 2 วัน 3 วันก่อนนะ ใก้สิ้นเดือนมาแล้ว เดี๋ยวอีหล้ามัน เงินเดือนมันออกแล้วจะเอาหื้อเนี่ย นี่มันจะเจื้อเฮาก่อนะ เฮาก็ขอมันมาเตื้อแล้วเนี่ย โอ้ เป๋นตุ๊กใจ๋หำละ อันนี้ก็กึ๊ดไปในอนาคตเนาะ ปรุงแต่ง ถ้าเกิดมันบ่หื้อเฮาลออี้น่ะ มันบอกว่าบ่ได้ ผ่อนผันมาเมินละ ขอกั๋นมาเมินละ ถ้ามันด่าเฮาลอ เฮาอย่างใด อีนี่ถ้ามันลองมาด่ากู กูจะด่าตอบมันนะ เอาลอ มันอย่าหื้อล้ำเหลือ เอาละ ทีเนี้ยไปเป๋นเรื่องเป๋นราวละ กึ๊ดหากำบ่ดีของบ่ดีของนั้น เออ คนตี้เป๋นเจ้าหนี้ละ ว่ามันเป๋นคนอย่างใดนะ เฮาเกยจ้วยเหลือมันอย่างใด กึ๊ดใจ๋ฮอดแต่ก่อนอย่างอั้นอย่างอี้ มันจะมาเป๋นชุดละ ญาติโยมตังหลาย อันนี้คือฟุ้ง ลักษณะฟุ้ง ก็คือไปอยู่ในส่วนของสังขารขันธ์ปรุงแต่งนะ เปิ้นฮ้องว่าสังขารขันธ์ แปลว่าตั๋วปรุงแต่งจิตใจ๋ ตะกี้ตี้กึ๊ดไปในอดีตอะ ตี้อาตมายกตั๋วอย่างนั้นนะ ตี้ว่ามีป้อจายมาจีบสมัยเป๋นแม่ญิงสาวน้อย เป๋นสาวแต่ก่อนนั่นน่ะ แล้วสุดท้ายก็ได้ผัวตี้เลือกดีตี้สุด สุดท้ายก็เป๋นขี้เหล้า ตี้อาตมายกตั๋วอย่างนั่นน่ะ อันนั้นก็เป๋นสัญญาขันธ์เนาะ แล้วบางเตื้อนั้น เวลาเฮาอยู่ตวยแล้วเนี่ย เฮามีความสุข นั่งไปแล้วเนี่ยก็มีความสุขอกสุขใจ๋ กึ๊ดในเรื่องม่วนงันสันเล้า บ่ว่าจะอดีตหรือปัจจุบันหรืออนาคต มีความสุขอยู่นะ เฮาก็เปิ้น หรือว่าเตื้อก็มีความตุ๊กใจ๋ เป๋นตุ๊กใจ๋ ต้องปาดน้ำต๋า หรือเตื้อก็เฉยๆ นะ บ่สุขบ่ตุ๊กหยังอะ ธรรมดา ธรรมดา อันนี้เปิ้นฮ้องเวทนาขันธ์ ฉะนั้นแล้วตึงสามอย่างเนี่ย สามสี่อย่างเนี่ย ญาติโยมตังหลาย เปิ้นหื้อเฮาจิตเนี่ย วิญญาณขันธ์หรือจิตเนี่ยนะ หื้อมาอยู่ตี้ก๋าย ก็คือมาอยู่กับลมหายใจ๋เนาะ ลมหายใจ๋เข้าหายใจ๋ออก อย่างตี้บอกนะ เปิ้นฮ้องว่าขวัญเจ้าหื้ออยู่กับเนื้อกับตั๋ว อยู่แล้วเซาดี อยู่ดีมีสุข นี่คือก๋านฮ้องขวัญ หรือว่าคือก๋านเรียกขวัญ หรือว่าหื้อมีสตินั่นน่ะ อยู่กับเนื้อกับตั๋วของเฮาในแบบฉบับของพระพุทธศาสนาของเฮาเนาะ บ่ได้ฮ้องขวัญแบบอย่างอื่น ก็เพื่อตี้จะหื้อเฮาอยู่กับปัจจุบันนั่นแหละ ปัจจุบันอารมณ์นะ บ่ได้ส่งจิตออกไปตี้อื่นตี้ไก๋ แล้วมันจะมีแหมอย่างนึ่ง ญาติโยมตังหลาย ทีนี้เมื่อเฮา เฮากึ๊ดไปเรื่อยแล้วเฮาก็ดึงอารมณ์ ดึงความคิดเนี่ยมาอยู่กับลมหายใจ๋ แต่บางครั้งเนี่ย มันก็บ่ค่อยอยู่เนาะ มันก็ไปหมั่นๆ เลยนะ เอ๊ะ เฮาจะอี้ใดดีนะ เพราะว่าเฮามาอยู่กับลมหายใจ๋เนี่ย มันก็ตึงดีอะ มันง่ายตี้สุดละ แต่ว่าบางเตื้อมันก็บ่อยู่ มีวิธีอย่างใดแหมก่อ อ้าว ถ้าจะหื้อขวัญหื้อมันอยู่กับเนื้อกับตั๋วเฮา ก็มีแหมวิธีนึ่ง ญาติโยมตังหลาย พุทธเจ้าเปิ้นบอกว่าหื้อต๋ามฮู้ ต๋ามฮู้ ต๋ามฮู้สภาวะว่า คือเปิ้นสอนตุ๊เจ้าว่าอี้ว่า ภิกษุตังหลาย เมื่อจิตเธอมีราคะ ก็รู้ว่าจิตมีราคะ เมื่อจิตไม่มีราคะ ก็รู้ว่าจิตไม่มีราคะ เมื่อจิตมีโทสะ ก็รู้ว่าจิตมีโทสะ เมื่อจิตไม่มีโทสะ ก็รู้ว่าจิตไม่มีโทสะ เมื่อจิตมีโมหะ ก็รู้ว่าจิตมีโมหะ เมื่อจิตไม่มีโมหะ ก็รู้ว่าจิตไม่มีโมหะ นี่นะ ก็คือหมายความว่า ใจ๋คนเฮามันมีราคะโทสะโมหะก่อ หรือว่ามันบ่มีราคะโทสะโมหะ เอาเป๋นว่ารวมความตึงหมดตึงมวลนั้นก็คือว่า ผู้ใดตี้ต๋ามจิต ดูจิตต๋ามจิตด้วยความเป๋นธรรมเนี่ย ผู้นั้นย่อมพ้นจากบ่วงแห่งมาร พระพุทธเจ้าว่า คือหื้อตวยผ่อ ตวยผ่อจิตใจ๋มันเป๋นอย่างใดพ่องนะ มันกึ๊ดอะหยังอยู่ เฮาก็ฮู้ไปต๋ามความเป๋นจริง แล้วก็เข้าใจ๋มัน ลองสังเกตญาติโยม เวลาเฮาผ่อจิต เฮาเอาสติเนี่ยมาอยู่กับจิต ฝึกจิต ฝึกสติ ผ่อลอว่ามันจิตใจ๋นะ มันอยู่กับเวทนาอยู่ก่อ อยู่กับก๋ายก่อนี่นะ ยกตั๋วอย่างว่าเฮากึ๊ดเรื่องอะหยัง พอมันกึ๊ดขึ้นมาปุ๊บเนี่ย ความคิดเนี่ยมันเป๋นสาเหตุของความตุ๊กข์ตึงมวล คนเฮาถ้าบ่กึ๊ดแล้วเนี่ยนะโยม มันก็บ่ตุ๊กข์นะ เพราะว่าถูกก๋านปรุงแต่งเนี่ยนะเป๋นใหญ่เลยล่ะ พอกำกึ๊ดมันมาอย่างนึ่งเนี่ย โอ้ กะเดี๋ยวมันเรื่องราวต่างๆ มันตึงหนักอกหนักใจ๋ มันตึงตวยมาแล้วลอ ถ้าเป๋นเรื่องดีมันก็อยู่ในความเพ้อฝัน ถ้ามันเป๋นเรื่องบ่ดีมันก็ทำหื้อเฮาตุ๊กข์เหมือนกั๋นนะ ฉะนั้นถ้าเวลาเฮากึ๊ดอะหยังอยู่ เฮานั่งอยู่คนเดียวเนี่ย ญาติโยมตังหลายลองพิจารณาผ่อลอ เฮานั่งอยู่นี่ฟังธรรม แต่จิตใจ๋มันไปตี้อื่นมีก่อ ยกตั๋วอย่าง บางคนบอกบ่มีเจ้า บ่มี นั่งฟังก็ตั้งใจ๋ฟังก็เข้าใจ๋กู้กำว่า เออ อันนี้ดีละ สาธุ แสดงว่าสมาธิดีขนาด แต่บางคนนั่งไปก็มีเป๋นเตื้อเจ้า สลังเตื้อก็แวบออกไปพ่อง อย่างแต่กี้ก็ข้าเจ้าก็กึ๊ดเหมือนกั๋นเนาะ กึ๊ดว่าใดล่ะโยมนะ ฟังธรรมอยู่ดีๆ โห แต๊ก่ะ บ่ลังว่าบ่ได้สูนหลัวเข้าหยังก่ะอี้เนาะ เออ ตั้งเต๋าหม้อข้าวเต๋าไฟไว้ โอ้ อันเนี้ยใจ๋มันแวบไปละ กึ๊ดใจ๋ได้เข้าใจ๋ไปผ่อ อ้อ มันเป๋นอย่างเตื้อ บางคนก็ตั้งแก๊สไว้นะ โอ้ ต๋ายละ ตั้งแก๊สไว้หั้นน่ะ นะ แก๋งอยู่ตี้หั้น บ่ลังว่าเป๋นใดไปผ่อกำลอย ไปเปิดผ่อ โอ้ ควันกุควันกุ้ม ปะโถ ธัมโม สังโฆ บางคนก็ยังทอดไข่อยู่นะ ทอดปลาทูอยู่ นั่งอยู่ดีๆ ฟังธรรมเนาะ ฟังธรรมตุ๊เจ้าเปิ้นไปนะ เปิ้นอู้ก็ม่วนงันสันเล้าอยู่ดีๆ กำเดียวส่งจิตออกมา โอ้ ต๋ายละ นะ กิ๋นปลาทูไหม้ ปะโถ ธัมโม สังโฆ หล่นไปเลยเนี่ยนะ อันนี้ก็ตื่นเนาะ เพราะว่าจิตเนี่ยมันก็ไปนะ ออกไป ไปฮับอารมณ์อื่นแตน แตนตี้เฮาฟังธรรม จะด้วยความตั้งใจ๋ บ่ได้ตั้งใจ๋ก็ดีก็แล้วแต่ อันนั้นก็คือก๋านตี้เฮามีจิตส่งออกไปตางนอกนะ ถ้าว่ามันเป๋นปัจจุบันอย่างใดอย่างนึ่งเนี่ย มันก็จะเป๋นสิ่งตี้เกิดประโยชน์อย่างนัก แต่ถ้ามันบ่เป๋นปัจจุบันมันก็เป๋นตุ๊กข์ สังเกตใจ๋คนเฮาเวลานั่ง เอาง่ายๆ โยมนั่งแล้วก็โยมกึ๊ดไปเรื่อย หื้อเฮามาฮู้ตี้จิต อ๋อ บ่าเดี่ยวมันกึ๊ดเรื่องอะหยังนะ ใหม่ๆ เนี่ยมันยากเนาะ พอเฮาผ่อหื้อก่อนว่า เออ จิตมันไปตางใดดี จิตมันไปหั้น จิตมันไปนี่ อ๋อ มันแอ่วอย่างอั้นอย่างอี้แล้วเอะนะ พอเฮาฮู้ปุ๊บเนี่ยมันจะดับไปละ มันจะบ่กึ๊ดต่อละ เออ ยากก่อโยม บ่ยากนะ ลองผ่อนะ ถ้าว่าใผก็ต๋ามญาติโยมตี้กึ๊ดเป๋นตุ๊กข์กึ๊ดอยู่หั้นน่ะ นะ ถ้าโยมบ่ใค่ตุ๊กข์เนี่ย โยมเอาสติไปผ่อมัน ผ่อแล้วว่ามันกึ๊ดอะหยัง เอาสติเนี่ยไปฮู้ว่าจิตเนี่ยมันไปกึ๊ดอะหยัง มันกึ๊ดอะหยังผ่อลอ ผ่อลอ ผ่อมันกึ๊ดเรื่องอะหยัง กึ๊ดเรื่องอะหยัง จะกำหนดไปด้วยก็ได้ว่ากึ๊ดหนอ กึ๊ดหนอ ถ้าสติปัฏฐานสี่เนาะ ก็คิดหนอ คิดหนอ คิดหนอก็ได้ มันตัดทันทีเลยล่ะ หรือว่ากึ๊ดหนอ กึ๊ดหนอ หรือว่าฮู้อยู่ว่ามันกึ๊ดในนะ ผ่อมันก็ได้ ก็เดี๋ยวพอฮู้ปุ๊บแล้วมันตัดหายไปเลย แสดงเมื่อใดก็ต๋ามตี้มันหายปุ๊บ แสดงว่าเฮาปิ๊กมาอยู่ในปัจจุบัน เวลาเฮาได้กลิ่นอย่างหอมๆ เนี่ย ก่อนตี้จะฮู้ว่ากลิ่นหอมเนี่ย จิตมันไปก่อนละเนาะ โอ้ มันชอบยินดีปอใจ๋ ถ้าเมื่อใดตี้เฮาฮู้ว่า อ๋อ มันหอม เฮาก็ฮู้อยู่นะ วางความปอใจ๋บ่ปอใจ๋ไว้เหีย ฮู้ว่ามันหอมอย่างเดียว จิมอาหารก็ โอ้โห รสชาติเป๋นอย่างอี้ ฮู้อยู่ว่ามันจ๋างไป เฮาก็บ่ยึดติดในรสเหล่านั้นนะ เฮาจะเพิ่มเติมก็เพิ่มได้ แต่จะไปหื้อเฮายึดติดปอใจ๋ยินดีล้ำไป และโดยเฉพาะอย่างยิ่ง เรื่องของจิตตี้มันกึ๊ดเนี่ย อันเนี้ยสำคัญฝึกไว้ เอ๊ะ จิตใจ๋มันมีอะหยังอยู่ มันกึ๊ดอะหยังอยู่นะ กึ๊ดใจ๋หาคนนั้น กึ๊ดใจ๋หาคนนี้ กึ๊ดใจ๋เป๋นห่วงเป๋นใยอย่างตี้ว่านั่นน่ะ เฮาก็ฮู้ว่าเฮากึ๊ด ว่าเฮาเป๋นห่วงเป๋นใยเขา เดี๋ยวมันก็จะตัดละ ตัดก็มาอยู่กับตั๋วเก่า ก็มาอยู่กับลมหายใจ๋เข้าหายใจ๋ออกนี่ก็ได้เนาะ หรือบางเตื้อโขดมันขึ้นมาเนี่ย โขดแล้วเนี่ยปุ๊บ ขะใจ๋ดับโวยๆ นะ พุทธเจ้าว่าดุจบุรุษผู้ถูกไฟไหม้บนศีรษะบนหัว ต้องรีบดับฉันนั้น เฮาก็มาฮู้จิตนะ เอาสติไปฮู้จิตใจ๋ก่อนว่าต๋อนเนี้ยเฮากึ๊ดอะหยัง กึ๊ดเรื่องนี้ อ๋อ ฮู้ละ ก็กำหนดฮู้หนอ ฮู้หนอไป หรือบ่ได้กำหนดก็ฮู้ปุ๊บทันที อ๋อ บ่าเดี่ยวนี้เฮากำลังกึ๊ดนะ กึ๊ดเรื่องนี้นะ กึ๊ดความโขดเกิดขึ้นละ นั่นๆๆ ความโขดมันเกิดขึ้นละ ไอ้นะ มันก็ตัดไป พอตัดไปปุ๊บก็ เฮาก็มาอยู่ตี้ลมหายใจ๋ หรือว่าทำงานต่อนะ หื้อมันอยู่กับปัจจุบัน บางเตื้อเวลาเฮาลืมคิงไปเนี่ย ญาติโยม มันจะกึ๊ดไปคนเดียวมันละ อันนี้เปิ้นฮ้องความฟุ้งนะ ความฟุ้ง พอมันฟุ้งขึ้นมาปุ๊บ มันไปแอ่วคนเดียวมัน พอสักบึดสักกำเนี่ย ถ้าเฮาฝึกใหม่เนี่ย สักบึดสักกำมันจึงจะฮู้ตั๋ว เออ กูกึ๊ดหยังอยู่น่ะ เนี่ย เออ อันนี้ก็ อ่ะ อย่างน้อยก็ฮู้ละ เริ่มฮู้ละ ฝึกไปหมั่นๆ พอมันมีความฮู้สึกนึกคิดขึ้นมาเมื่อใด เฮาฮู้ทันที ความฮู้สึกนั้นน่ะ นะ มันกึ๊ดอะหยัง มันไปแอ่วตี้ไหนน่ะ ฮู้ทันทีเลย นะ พุทธเจ้าบอกว่าผู้ที่ตามดูจิตด้วยความเป็นธรรม ผู้นั้นจักพ้นจากบ่วงแห่งมาร นะ มันจะตัดภพตัดจาติกับตรงนี้ล่ะ ความคิดนี่แหละเป๋นภพอย่างนึ่ง นะ คือความเป๋นภพเกิดขึ้น ความเป๋นจาติก็เกิดขึ้นเหมือนกั๋น ก็เป๋นตี้มาของความตี้เฮาได้จองก๋านเกิดไว้ในอนาคตก๋าลไปหน้า แต่ถ้าเฮามีสติไปตัด นะ มีความฮู้สึกตั๋วเนี่ย ไปตัดความฮู้สึกตั๋ว ฮู้ว่า เออ ตัดจิตตี้มันไปกึ๊ดเนาะ คือมันมีความฮู้สึกตั๋วขึ้นมานะ เฮาก็จะบ่หลงไปในอารมณ์เหล่านั้น เฮาจะบ่วิตกกังวลไปในอดีต ว่ากึ๊ดเรื่องราวตี้มันผ่านมาในอดีต บ่ว่าจะชอบใจ๋ก็ดี บ่ชอบใจ๋ก็ดี บางเตื้อเรื่องมันผ่านมาเป๋น 20-30 ปี๋ คนบางคนก็เก็บเอาเรื่องนั้นน่ะมากึ๊ด กึ๊ดอยู่หั้นน่ะ มันก็เป๋นตุ๊กข์เนาะ ทั้งๆ ตี้ว่าคนบางเตื้อนั้น คู่กรณีเฮาเนี่ยว่าเปิ้นบ่ต๋ายไป เหลือแต่ลูกแต่หลาน เฮาก็มากึ๊ดใจ๋ โอ้ สมัยแต่ก่อนป้อมันนี่เกยว่าเฮา ดูถูกเฮา หรือว่ายืมตังค์แล้วบ่คืนเฮา หรือว่าเกยผิดหัวกั๋นเนี่ย ก็ยังเอามากึ๊ด ทั้งๆ ตี้ว่าคนตี้เฮากึ๊ดหา หรือคู่กรณีเฮาเปิ้นบ่ต๋าย ว่าบ่เผากระดูก บ่เป๋นขี้ฝุ่นขี้ผงไปหมดแล้วอะ เฮายังบ่ละบ่วางเตื้อ ก็มาฮู้นะ เอาสติเนี่ยไปฮู้ มันกึ๊ดอะหยังอยู่ สังเกต กึ๊ดละกา มึงกึ๊ดละกา อ๋อ ฮู้ละ กึ๊ดละ หรือจะบริกรรมเป๋นสติปัฏฐานสี่เนาะ คิดหนอ คิดหนอ คิดหนอก็ได้ กึ๊ดหนอ กึ๊ดหนอก็ได้ เดี๋ยวมันตัดแล้ว พอมันตัดปุ๊บ เฮาก็มาอยู่ตั๋วนี้ ทีเนี้ยมันเข้า มันเข้า มันจะเกยละ พอมันขึ้นมาปุ๊บ มันกึ๊ดปั๊บเนี่ย เฮาเข้าไปฮู้ทันที มันตัดเลย ก่ำลังนั่งหยิบผ้าอยู่ มันกึ๊ดปุ๊บ ตัด ฮู้ปั๊บ ตัดทันทีเลย เฮาจะอยู่กับปัจจุบันอารมณ์อย่างเอี้ย ญาติโยม เนี่ยคือสิ่งตี้พุทธเจ้าสอนว่านี่คือการปฏิบัติธรรม การปฏิบัติธรรมคือการทำงาน การทำงานคือการปฏิบัติธรรม แต่ต้องอยู่กับปัจจุบันในต๋อนทำงานนั้นน่ะ อันเนี้ยตี้เปิ้นฮ้องว่าอยู่กับปัจจุบัน นี่คือการปฏิบัติธรรมเนี่ย มันบ่ใจ้ของเล่นๆ นะญาติโยม ของแต๊นะ จะว่ายากก็ยาก จะว่าง่ายก็ง่าย ถ้าเฮาบ่ฝึกจิต เฮาบ่ฮู้วิธีตี้เปิ้นว่า อ๋อ การปฏิบัติ การทำงานคือการปฏิบัติธรรมอะ เปิ้นว่าอย่างนั้น ก็คือทำงานไปเนี่ยคือการปฏิบัติธรรมแล้ว มันแต๊ว่าอี้เนาะ มัน แต่ก็มันอยู่ตี้ว่าเฮามีสติในขณะนั้นก็ปล่อยหื้อจิตหื้อใจ๋มันล่องมันลอยไปนะ ยกตั๋วอย่างบ่าเดี่ยวเนี้ย โยมฟังธรรมตั้งแต่เริ่มต้น ฟังธรรมอาตมามาเถิงบ่าเดี่ยวเนี้ย ใจ๋โยมแวบไปตี้อื่นพ่องก่อ พอแวบแล้วมันจะปิ๊กมาคนเดียวมันก่อ อันนี้เฮาบ่ฮู้ตั๋ว มันเป๋นธรรมชาติของมัน มันอาจจะแวบไปเมินหรือไปบ่เมินก็แล้วแต่ แสดงว่ามันไป ถ้าถามว่ามันหื้อไปอะ เฮาห้ามมันได้ก่อ มันห้ามบ่ได้ เพราะธรรมชาติของเขาเป๋นอย่างนั้น เอาละ เฮาเยียะใดก่อ เฮาปล่อยมันอั้นบ่ ถ้าปล่อยไปก็บ่ใจ้อะเมาะ เฮาก็ต้องกำหนดฮู้ คือไปฮู้ว่ามันกึ๊ดอะหยังอยู่นะ หรือว่ามันฮู้คิงมาทีหลังก็บ่เป๋นหยังเนาะ เฮาฝึกใหม่ ต้องฮู้หื้อมันตัน ตี้สุดแล้วถ้ามันโวยเถิงขั้นตี้ว่า พอมันขึ้นมาปุ๊บแล้วเนี่ย เฮาฮู้ตัน มันมีบางคนนะ เปิ้นฝึกจิตฝึกใจ๋ของตั๋วเก่าเนี่ย ญาติโยมตังหลายนะ จากแต่ก่อนเป๋นคนตี้ โอ้ ขี้ขด ขี้เกียจ ขี้มิ่งขนาดละ ใผว่าหยังบ่ได้นะ ตอบโต้เลยไปเลยทันที สรรหากำอู้เนี่ยมาด่า ด่าเอาเจ็บเจ็บ แสบแสบ ไหม้ไหม้ เปิ้นก็อู้หื้อฟังว่าเฮานี่ตึงบ่ยอมใผอะ แต่ก่อนเนี่ย ใผด่ามาเฮาด่าตอบ เตื้อก็ไปแผวขำบ้านปู้น ด่าหัว นะ เตื้อก็ด่าหื้อมันเอาไปกึ๊ดเป๋น 3 วัน มันก็เยียะได้นี่นะ กำอู้ตี้จะเยียะหื้อเขาเนี่ยได้กึ๊ดเนี่ยมันมีปะเลอะปะเต๋อ นะ ว่าอย่างนั้น แต่พอได้มาฝึกจิตฝึกใจ๋ตั๋วเก่า ผ่อจิตผ่อใจ๋ตั๋วเก่า เอาสติมาอยู่นะ มาผ่อจิตใจ๋เนี่ย ปรากฏว่าบ่าเดี่ยวเนี่ย พอมันขึ้นมานะ ต๋ามันหันฮูปนะ หรือว่าหูมันได้ยินเสียง พอได้ยินเสียงว่าเขาเล่าขวัญหน้อยเดียวเนี่ย ใจ๋มันขึ้นมึกขึ้นมาปุ๊บเนี่ย สติมันฮู้ตันเลย เข้าไปตัดปุ๊บนะ ฮู้ตันเลย มันบ่โขดเลยเฮ้ย ไอ้น่ะ พอฮู้ตันปุ๊บ โอ้ ขึ้นมาปุ๊บปั๊บเลย ตัดขว้าง ขึ้นมาปุ๊บปั๊บ ตัดขว้าง ก็เลยบ่โขด เขาก็เลยว่า เออ มึงบ่กึ๊ดหยังกา แต่ก่อนนี่มึงด่าปู้นน่ะ เออ ก็บ่ด่าแล้ว ก็บ่หันมีหยังเลย ไอ้น่ะ บ่โขดแล้วตี้มันว่ามา มีแต๊นี่ เฮาก็บ่ฮู้ว่าจะไปโขดไปหยัง มันมีแต๊ ไอ้เนาะ ปล่อยมันลอ เดี๋ยวมันก็เป๋นบาปคนเดียว มันเป๋นวจีกรรมคนเดียวมันลอ มันว่ามันก็เข้าตั๋วมันนั่นนี้ ไอ้น่ะ แต๊แล้วเนาะ เออ แต่ก่อนนี่บ่ได้ มันยิ่งขนาดว่ามีแต๊ยังบ่ยอมนี่นะ ถ้ามันบ่มีแต๊เนี่ย ปะโทษซ้ำแล้วใหญ่เนาะ อันเนี้ย ธรรมชาติคนเฮามันเป๋นอย่างนั้น ปล่อยจิตปล่อยใจ๋ไปต๋ามอารมณ์ แต่พอได้ฝึกจิตฝึกใจ๋แล้วตัดปุ๊บปั๊บได้บ่โขดขึ้นมา ญาติโยม โอ้ อันนี้แหละคือก๋านปฏิบัติธรรมตี้ฮ้องว่าจิตตานุปัสสนาสติปัฏฐาน เป๋นก๋านฝึกสติปัฏฐาน เป๋นก๋านฝึกจิตของตั๋วเก่า คือเอาสติเนี่ยเข้าไปก๋ำหนดฮู้จิต นี่เป๋นก๋านปฏิบัติธรรมนะโยม บ่ใจ้ธรรมดานะ สุดยอดเลยนะ แล้วก็เป๋นเรื่องของก๋านก๋ำหนดฮู้จิตใจ๋ จิตใจ๋เนี่ย พอไปฮู้ในสิ่งใดก็แล้วแต่ มันก็เหมือนเมล็ดพันธุ์ผักกาดตี้ไปตกสู่ผืนนา คืออารมณ์ต่างๆ เหล่านั้นนะ จิตใจ๋เนี่ยมันท่องเที่ยวไปนะ มันไปสู่อารมณ์ใด อารมณ์ชอบ อารมณ์บ่ชอบ ผืนนาเหล่านั้นก็เกิด เมล็ดพันธุ์นั้นก็เกิดงอกงามเจริญขึ้นนะ ในอารมณ์เหล่านั้น ความเพลินเกิดขึ้น มันก็เกิดภพเกิดจาติอะเนาะ ข้าวมันได้น้ำดี ได้อากาศดีนะ ผืนนานะ มันมีตี้โอชะตี้ดี มันก็เกิดก็งอกงาม จากเม็ดเดียวก็ก๋ายเป๋นต้น จากต้นก็ก๋ายเป๋นรวงข้าว เป๋นเม็ดข้าวนะ หลายเม็ดขึ้นมา อันเนี้ยศรัทธาญาติโยม มันก็เหมือนกับก๋านตี้เฮากึ๊ดนั่นน่ะนะ พอเวลาเฮาปล่อยหื้อมันไป มันเตลิดเปิดเปิง เป๋นเรื่องเป๋นราว หรือว่ากึ๊ดเป๋นตุ๊เป๋นตะ เป๋นนั้นเป๋นนี้ บางทีก็ข้ามไปเรื่องนั้น บางทีก็ข้ามไปเรื่องนี้ ตั้งใจ๋ก็มี บ่ตั้งใจ๋ก็มี โดยเฉพาะบ่ได้ตั้งใจ๋ ใจ๋ลอยเนี่ย เฮาปล่อยมันไปเนี่ย บ่เป๋นพโยชนะอันใดเลย ญาติโยมนะ ในตางวิทยาศาสตร์ เปิ้นฮ้องว่าสมองคนเฮาเนี่ย ทุกๆ วันเนี่ย เจื้อก่อว่า ตางหมอเปิ้นบอกว่า เฮาใจ๊สมองความสามารถของคนเฮาเนี่ย ไปน้อยนิดต้านว่า เปิ้นว่า ตี้เฮาบอกว่าเฮาเนี่ยหัวบ่ดีนะ บ่ฉลาด หรือว่าเฮาเป๋นคนตี้หัวบ่เวยนะ เฮียนหยังก็บ่ค่อยตันเปิ้น หรือว่าเปิ้นอู้หยังเฮาก็บ่ค่อยเข้าใจ๋เวยนะ เปิ้นอย่ามากึ๊ดหยังเก่งทะลุปรุโปร่ง เพราะว่าเฮามีสมาธิน้อย เฮาปล่อยจิตไปแอ่วนัก ญาติโยม เฮาลองเอาจิตเนี่ย หื้อมันมาอยู่กับตั๋วเฮาลอ เฮาจะมีพลังงานของสมองนี่นัก หมอบอกว่าทุกวันนี้เฮาใจ๊ความสามารถของสมองไปแค่ 5% ตี้เป๋นประโยชน์นี่นะ เอามาใจ๊ แต่ตี้เหลือนะปล่อยมันแอ่วไปหมดอะ เฮาบ่ได้เอามาใจ๊ ทั้งๆ ตี้ความสามารถทุกๆ คนน่ะ มีเหมือนกั๋นหมดเลยนะ บ่มีใผตี้จะเรียกว่าเอาสมองเนี่ยมาใจ๊จ๋น เนาะ จ๋นเต็มตี้เต็มเปี่ยม ส่วนนักแล้วตี้เฮาเอามาใจ๊กั๋นก็เป๋นส่วนน้อยตี้สุดอะ เนาะ แล้วก็ป่อยหื้อมันเอาไปกึ๊ดเรื่องคนเดียว ป่อยจิตป่อยใจ๋มันกึ๊ดไปอะ หรือว่ามันไปแอ่วไอ้น่ะ ถ้ากึ๊ดไปนี่ก็ ถ้าเฮากึ๊ดไปเรื่องนั้นเรื่องนี้ หรือป่อยมันไปแอ่วนี่ มันก็เป๋นสาเหตุของความตุ๊กข์ ส่งจิตออกไปตังนอก ต๋าหันนะ ใค่ได้ก็เกิดตัณหา ก่อนใค่ได้ หื้อเฮาฮู้ว่า อ๋อ บ่าเดี่ยวนี้เฮาใค่ได้ บ่ใจ้ว่า พอใค่ได้ปุ๊บ เปลี่ยนเป๋นบ่ใค่ได้ บ่ใจ้ หื้อเฮาฮู้เหียก่อน เฮาอยากกิ๋นอะหยังเนาะ เฮาก็ฮู้เหียก่อน อ๋อ บ่าเดี่ยวนี้เฮาอยากกิ๋นนี้ เฮาก็กิ๋นได้อยู่ เฮาจะได้บ่บริโภคไปด้วยความอยากแบบความโลภนะ เนี่ย เวลาเดินจงกรมเนี่ย นักปฏิบัติธรรมตังหลายเนี่ย ท่านตังหลายสงสัยก่อว่าจาใดเปิ้นเถิงกำหนดต้นจิต อันนี้สำหรับคนตี้เกยปฏิบัติสติปัฏฐานสี่เนาะ ญาติโยมลองสังเกตอะโยมว่า เวลาเปิ้นกำหนดต้นจิต ต้นจิตคืออย่างใด คืออย่างสมมุติว่าเฮาจะเดินจงกรมเนี่ย จาใดเปิ้นเวลาจะเดินเนี่ย เปิ้นยังบ่เดินไปเลย ขวาย่างหนอ ซ้ายย่างหนอไปเลยนะ ขวายกหนอ เหยียบหนอไปเลยอะ จาใดบ่เดินไปเลย ก็สังเกตเวลาเฮาบ่ได้ปฏิบัติธรรม เฮาบ่ได้กำหนดสติปัฏฐานสี่ อิริยาบถใหญ่ เวลาเฮาไปไหนเฮาก็เดินเลยเนาะ เฮาบ่มีสติอะ เฮาใค่ไปนะ เฮาก็ไป เพราะฉะนั้นความใค่ไปเนี่ยมันเป๋นโลภะ ความอยากตี้จะไป แต่พอเวลาเฮาจะเดินเนี่ย แต๊ๆ นะ กำหนด จะเดินสติปัฏฐาน เปิ้นหื้อเฮากำหนดว่ายืนหนอ ยืนหนอ ยืนหนอ สามครั้งเนี่ย ถามว่ายืนหนอเสร็จแล้วจาใด อยากเดินหนอ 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 เอ๊ะ ถ้าอยากเดินหนอมันก็เป๋นความอยากนี่ แม่นก่อ เพราะว่าเฮายังบ่เดินไปเลย ถ้าเฮาอยากเดินหนอก็เป๋นความอยากนี่ เออ มันบ่ใจ้อั้นญาติโยม กำว่าอยากเดินหนอนี่คือ หื้อเฮาเข้าไปฮู้ความอยากก่อน คือใจ๋เฮาเนี่ยมันใค่เดินอะ เออ ใค่เดินอะ นั่นน่ะ เปิ้นหื้อเฮาไปฮู้เหียก่อนว่ามันใค่เดิน อยากเดินหนอนี่บ่ใจ้ว่าเป๋นความอยากนะ แต่ว่าเข้าไปฮู้ความอยากแหมกำนึ่ง คือเข้าไปฮู้ว่าเฮาใค่เดินนั่นเนาะ นะ บ่าเดี่ยวนี้เฮาจะเดินนะ เฮาใค่เดินน่ะ เออ ไปฮู้เหียก่อน จากความอยาก พอฮู้ปุ๊บเนี่ย มันจะก๋ายเป๋นความบ่อยากไป หรือว่าเป๋นเรื่องปกติไปนะ บ่เป๋นโลภะความอยากเดิน ก๋ายเป๋นเรื่องของสติไปเหียนะ ยกตั๋วอย่างเวลาเฮาเดินไปตี้ไหนเฮาบ่มีสตินะ เฮาใค่ไปเฮาก็ไปอะ ไปไปมามานะ ด้วยความชำนาญเฮา บางเตื้อก็ไปข้องไปสะดุดพ่องนะ ด้วยความอยาก แต่ถ้าเมื่อใดเฮามีสติ เฮาจะเดินไปตังหน้า เฮาฮู้ตั๋วเก่าว่าเฮาจะเดินอยู่ เฮาก็ฮู้ อันนี้ก็คือตัดอารมณ์ของความอยากเหล่านี้ออกไป เพราะฉะนั้นเวลาเฮาปฏิบัติอะหยังต่างๆ เนี่ย ญาติโยม ถ้าจิตของเฮามันฮู้เหียก่อนเนาะ กำหนดจิตฮู้ว่าเฮากึ๊ดอะหยังอยู่นะ จิตของเฮาเนี่ย ผ่อลอว่ามันกึ๊ดอะหยัง นั่งผ่อลอนะ ทำงานไปสังเกตใจ๋ไปตวย บางเตื้อมันกึ๊ดไปหาละอ่อน แต่ก่อนมันกึ๊ดดี กึ๊ดไปหาลูกหาหลาน พอกำนี้มันกึ๊ดปุ๊บ เฮาก็เอาสติเข้าไปเลย กำหนดฮู้ว่า อ๋อ บ่าเดี่ยวนี้มันกึ๊ดนั่นกา นะ ตัดขว้างเลย ตัดขว้างไปเลย แล้วมาอยู่กับปัจจุบันเนี่ย นะ เตื้อเฮานั่งอยู่ บ่มีอะหยังเนี้ย เนี่ย ไอ้ตั๋วเนี้ยสำคัญตี้สุด มันก็จะจู๋หื้อจิตหื้อใจ๋ของเฮาเนี่ยออกไปตังนอก เวลามันกึ๊ดไปปุ๊บเนี่ย กว่าเฮาจะฮู้มีสติขึ้นมา โอ้ บ่ต้องไปกึ๊ดหยังนะ กึ๊ดมานะ อี้นะ แล้วเฮาก็ลุกไปเยียะก๋านอย่างอื่นเหีย ระหว่างนั้นมันไปสร้างภพสร้างจาติไว้หมดแล้ว แต่จะดีกว่าก็ถ้าเฮา เวลาเฮานั่งอยู่ เฮาก็ฮู้แล้ว อ๋อ ต๋อนนี้มันกึ๊ดละ กึ๊ดละ เฮาบ่มีหยังเยียะ ใจ๋มันจะต้องกึ๊ดเป๋นธรรมดา มันบ่มีตี้เกาะ บ่มีตี้เกาะตี้เกี่ยว ฮู้อยู่ ฮู้หนอ ฮู้หนอ หรือว่ากึ๊ดหนอ กึ๊ดหนอ นะ บ่าเดี่ยวนี้มันไปแอ่วแล้วอย่า ก็ย้ายเอาจิตนะ เอาสติเนี่ยมา หื้อจิตเนี่ยมันมาฮู้ในอารมณ์ก๋าย ถ้าเฮาบ่ได้เยียะหยังก็หื้ออยู่กับลมหายใจ๋เข้าหายใจ๋ออก พระพุทธเจ้าเปิ้นมีวิธีนะ เวลาเปิ้นบ่ได้อยู่กับก๋านเดินจงกรม มีสติอยู่กับก๋านเดิน ติดตี๋น เหยียบย่ำ ก้าวย่างหมู่เนี้ย เปิ้นบ่ได้เตศน์ธรรมนะ เปิ้นบ่ได้อู้กับใผ เปิ้นบ่ได้ฉันบริโภคข้าวภัตตาหารนะ เปิ้นบ่ได้นอนนะ เปิ้นอยู่บ่ดายบ่ดายเนี่ย จิตของเปิ้นนะ แตนตี้ว่าจะไปแอ่วไปอย่างอื่นเนี่ย เปิ้นก็เอาจิตเนี่ยหื้อมันมาอยู่กับร่างก๋าย มาอยู่กับลมหายใจ๋แตน เนี่ย จิตมันต้องมีตี้อยู่ตี้อาศัยอะ มันจะเซาะหาตี้อยู่ตี้อาศัย ญาติโยม แม้แต่คนทำสมาธิเนี่ย มันก็จะจิตอยู่ตี้ก๋าย แล้วก็เลิกเข้า เลิกเข้าอยู่กับฌานสมาธินะ อยู่ตรงเนี้ย อย่างเป๋นต้น ฉะนั้นก็ถ้าปล่อยจิตออกไปตางนอกเมื่อใดเนี่ย ความตุ๊กข์มันจะเกิดขึ้นเมื่อนั้นเนาะ ญาติโยมตังหลาย อันก็ฝากหื้อศรัทธาญาติโยมลองผ่อเน่อ ดูจิตของเฮานะ บ่ใจ้ว่ารอถ้าผ่อไปจ๋นเถิงบ่เยียะหยังสักอย่างนะ มันก็บ่ใจ้นะ สังเกตเวลาเฮาทำอะหยังก็ต๋าม เฮาทำไปเต๊อะ เยียะไปเต๊อะ แต่หื้อเฮามีสติ ผ่อลอจิตมันกึ๊ดอะหยังนะ ฝึกไปหมั่นๆ ถ้ามันกึ๊ดปุ๊บ มันจะโวยเข้า โวยเข้า โวยเข้า เฮาจะมีสติฮู้ พอมันกึ๊ดปุ๊บก็ตัดขว้างปั๊บ กึ๊ดปุ๊บก็ตัดขว้างปั๊บนะ มีสติฮู้อย่างอี้ แต่ถามว่าถ้าเฮาบ่ต้องกึ๊ดหยังกา ตัดขว้างอย่างเดียวกา ก็บ่ใจ้อั้น พอเวลาเฮาตั้งใจ๋กึ๊ดแต๊ๆ เฮามีสติก็ได้กา กึ๊ดได้อยู่ แต่หื้อเฮาฮู้ตั๋วของเฮา ว่าบ่าเดี่ยวนี้เฮากึ๊ดอยู่เน่อ เช่น เฮาจะกึ๊ดว่า เฮาวางแผนว่า เออ เนี่ย วันเนี้ยเฮาจะเอาหยังมากิ๋นดี จะต้องไปกาดไปหลีเนาะ เฮาเอาอันนี้มากิ๋น เอาอันนี้มาทำเนาะ สิ่งใดตี้บ่ได้ทำ สิ่งใดตี้เยียะค้างค้างไว้ เฮาก็เยียะเหีย วันพูกเฮาจะไปตี้ไหนก็กำหนดฮู้เหียว่าอย่างอี้ เฮาจะไปอย่างนั้นอี้ อันนี้บ่ได้ปล่อยหื้อสติมันล่องลอยไป บ่ได้ปล่อยหื้อใจ๋มันล่องลอยไปเนาะ เพราะเฮามีสติกึ๊ดอยู่นะ แต่เมื่อใดตี้ปล่อยมันเตลิดเปิดเปิง ความโขดความเกลียดเข้ามา ความอยากเข้ามา ความหลงเข้ามา อันนี้ละบ่ใจ้ละ เฮาต้องฮู้ละ ต้องฮู้ปุ๊บก็ต้องตัดมันขว้างนะ ตัดมันทิ้งไป บ่เป๋นประโยชน์จะนะ และประโยชน์ของมันคือผู้ใดที่รู้จิต กำหนดฮู้จิตต๋ามความเป๋นธรรม ผู้นั้นจะพ้นจากบ่วงแห่งมาร กระเถิงนิพพานได้นะ นี่เป๋นแนวทางนึ่งในก๋านผ่อจิตผ่อใจ๋ของเฮาเป๋นเบื้องต้นเนาะ หื้อศรัทธาญาติโยมได้ฮับฮู้ฮับทราบ ได้พิจารณาในธรรมเหล่านี้เนาะ วันนี้ก็โทรเข้ามาบ่ได้ สำหรับญาติโยมตังหลายเนาะ เพราะว่าได้ส่งไลน์เนาะ สนทนาผ่านไลน์แหมกำนึ่ง เพราะคอมพิวเตอร์มันมีปัญหาอยู่เนาะ แต่มันบ่ลงตั๋วเตื้อ สงสัยได้เปลี่ยนใหม่แหมก้าเนี่ย ก็ฟังไปก่อนก็แล้วกั๋นเนาะ ญาติโยมก็ขออนุโมทนากับ พอดีอู้เถิงญาติโยมตี้ได้มาแวะมาแอ่วเนาะ ในวันอาทิตย์ตี้ผ่านมาเนี่ย ก็เป๋นคณะผู้ปฏิบัติธรรม จากคณะผู้ปฏิบัติธรรมเทพมุนี 60 ปี๋ วัดพระสิงห์วรวิหารเนาะ อันนี้ก็มีพระคุณเจ้าท่านได้เดินทางมาพร้อมกับญาติโยม โดยการนำของครูยา กศน. เนี่ย เปิ้นได้เดินทางมา มาแอ่ว มาเยี่ยม มาผ่อตี้สำนักปฏิบัติธรรมวัดพระธาตุหริภุญชัยตี้อาตมาอยู่ ตี้จริงเปิ้นก็ตั้งใจ๋มากราบอาตมาเนาะ ได้มาสนทนาธรรมกั๋นตี้วัดหนองเงือก พอดีวันนั้นมันเป๋นวันอาทิตย์ อาตมาก็ว่า เออ อั้นก็ปะกั๋นตี้วัดพระธาตุเนาะ ตี้สำนักปฏิบัติธรรม ก็จะบ่ได้ต้อนฮับอะหยังดี ต้องขออภัยตวยกับพระคุณเจ้านะครับ และญาติโยมตังหลายตวยเนาะ ก็ได้ ฮู้สึกว่าเปิ้นมากั๋นก็เป๋น 10 คนปู้นน่ะนะ มาตวยกั๋น ลำรถตู้นึ่งก็ไปแต่ละตี้ละตี้ ไปปู๋จาเสียงเปิ้นว่านะ ไปปู๋จาเสียง ไปสนทนาปราศรัย ไปหันพระสงฆ์องค์เจ้าองค์เตสน์ ว่าต๋นนี้อยู่ตี้ไหน ต๋นนั้นอยู่ตังใด ก็พอดีได้เข้ามาก็มาปะกั๋นตี้วัดพระธาตุหริภุญชัย จังหวัดละปูน ก็ขออนุโมทนา ขอบคุณในกุศลเจตนาธรรมเน่อ ตี้ได้มาแวะมาเวียนมาแอ่วหา อาตมาภาพนี่ก็ออกรายการวันเดียวนั่นน่ะ คนก็ฮู้จักบ่ปอหลายสักเต้าใด แต่ก็มีญาติโยมมาแอ่วหาอย่างเยียะ ก็อนุโมทนาบุญตี้ญาติโยมได้เข้ามาเนาะ โอกาสหน้าก็เจิญกั๋นใหม่เน่อ ปี้น้องศรัทธาญาติโยมตังหลาย ใผเข้ามาแอ่วอันนี้ก็ได้อู้ได้จ๋าหื้อฟังเหียหน้อยเนาะ เปื้อหื้อศรัทธาญาติโยมเนี่ยได้มาแวะมาแว่ ก็เปิ้นจะมีก๋านมีงาน ถ้าอู้เถิงว่าในโหล่งของต๋ำบลแม่แลงนะ สำหรับตังหนองเงือกนะ ก็จะมีงานสืบสานต๋ำนานฝ้ายงามหนองเงือก เอกาเปิ้นนะ เปิ้นจะมีวันตี้ 9 10 11 12 เดือนเมษา อันนี้ก็เป๋นส่วนของก๋านกระตุ้นเศรษฐกิจนะ ก๋านท่องเที่ยวในส่วนของ เปิ้นหื้อนำเอาสินค้าเป๋นผ้าฝ้าย เป๋นผ้าทอมือ หรืออะหยังต่างๆ เนี่ยมาขายนะ มาวางขาย มาจัดเป๋นบูธเป๋นบูธกั๋นนะ ตี้เนี่ยหน้าวัดของวัดหนองเงือก วัดอาตมาภาพเนี่ย ต้านไหนตี้มีโอกาสมาแอ่วก็มาแอ่วเน่อ มาแอ่ว มาแวะ มาแว่ มาจับจ่ายซื้อสิ่งของ มาผ่อผ้าทอ มาแอ่วได้กั๋นในวันตี้ 9 10 11 12 เดือนเมษายนนะ แล้วก็ใผใค่มาปะฟังรายก๋านวิทยุก็มาปะอาตมาภาพได้เนาะ ในวัดเลยนะ โทรกั๋นเข้ามาก่อนได้เน่อ อย่างตี้บอกเบอร์โทรศัพท์เบอร์เนี้ย 084-024-3359 เตื้อเข้ามาแล้วก็อาตมาอยู่ตี้กุฏิตังในเพกา หรืออยู่ตังนอก ตังใดตังนึ่ง โอ้ กั๋วบ่ปะก็โทรหาได้เนาะ อันนี้ 084-024-3359 เป๋นเบอร์ตี้โทรเข้ามาในรายก๋านนี่ล่ะ แต่วันนี้เฮาโทรหากั๋นบ่ได้เนาะ อันนั้นก็ขออนุโมทนากับคณะผู้ปฏิบัติธรรมเทพมุนี 60 ปี๋ วัดพระสิงห์วรวิหารตวยเนาะ ตี้ได้มาแอ่วมาแวะมาแว่หา โอ้ เป๋นตี้อบอุ่นใจ๋ ตี้น่าปีติยินดี เติงคณะผู้ปฏิบัติธรรมวัดพระธาตุหริภุญชัย คนตี้มีศีลมีธรรมเนาะ เปิ้นมาปะกั๋นก็เจริญใจ๋นะ มีน้ำจิตน้ำใจ๋ต่อกั๋น อู้จ๋าปราศรัยด้วยกำอู้ตี้อ่อนหวาน เป๋นมัทุรส กำอ่อนกำหวาน อันนี้เป๋นกัลยาณธรรม กัลยาณมิตร ตี้เฮาควรค่าแก่ก๋านคบค้าสมาคม ฮู้จักกั๋นนะ เพราะว่าท่านเหล่านี้นั้นล้วนแล้วแต่เป๋นผู้ตี้มีจิตใจ๋อันดีงาม ได้ฝึกจิตฝึกใจ๋ ได้ติดต๋ามต๋ามดูต๋ามผ่อนะ จิตของเฮาเกิดดับ ได้อยู่กับลมหายใจ๋เข้าหายใจ๋ออกนะ ได้ฝึกจิตฝึกใจ๋ฝึกก๋ายของเฮา ด้วยสติปัฏฐานเนาะ อันใดก็แล้วแต่เฮาท่านตังหลายก็ถือว่าก๋านคบกัลยาณธรรมเนี่ย พุทธองค์ว่าย่อมเป๋นเหตุเป๋นปัจจัยนะ หื้อเฮาได้เจริญรุ่งเรือง เป๋นมงคล 38 นึ่งในจ๋ำนวนนั้นตวย ก๋านบ่คบคนพาล ก๋านคบบัณฑิตนะ เป๋นเบื้องต้นเลย ตี้จะนำปาหื้อเฮาไปสู่ความเจริญอย่างเปิ้นว่าเนาะ ฉะนั้นก็ขออนุโมทนาแหมครั้งเน่อ กับคณะผู้ปฏิบัติธรรมมา ณ โอกาสนี้ตวย ศรัทธาสาธุชนญาติโยมทุกท่าน วันนี้บ่ได้โทรอู้กั๋นเนาะ ก็บ่ฮู้ว่าญาติโยมสนใจ๋เรื่องหยัง หรือว่าบ่ได้โทรอู้จ๋ากั๋นว่าอยู่ตางใด แต่ก็เจื้อว่าได้ฟังกั๋นอยู่แน่ๆ นะ หลายตี้หลายตาง ก็ฝากรายก๋านอาตมาภาพ โดยรายก๋านใต้ฮ่มพระรัตนตรัยนี่ จะออกอยู่แค่วันเดียวเต้าอั้น แล้วก็เวลาเดียวเต้าอั้นน่ะนะ คือในช่วงวันพุธนะ เวลา 5 โมงเจ๊าถึง 6 โมงเจ๊า ถ้าว่าช่วงเวลาดังกล่าวเนี่ยมันก็มีคิวเต็มไปหมดละเนาะ ฉะนั้นได้ฟังวันเดียว แต่ว่าย้อนไปฟังใน YouTube Channel ก็ได้ พิมพ์คำว่า ใต้ฮ่มพระรัตนตรัย โยมก็ไปฟังย้อนหลังกั๋นได้เนาะ ฉะนั้นก็ฝึกเอาเน่อ ศรัทธาญาติโยม หื้อมีสติอยู่กับก๋ายกับใจ๋เนี่ย บ่มีหยังไปกว่านี้ละนะ หื้อมีสติอยู่กับก๋าย คือหื้ออยู่ลมหายใจ๋เข้าหายใจ๋ออก หื้อมีสติอยู่กับใจ๋ คือฮู้จิต จิตเนี่ยมันกึ๊ดอะหยังนะ เอาไปฮู้ความกึ๊ดอะ ฮู้กำกึ๊ด จ๋นบางคนบอกว่าถ้าสิ้นคิด สิ้นความคิดแล้วก็สิ้นตุ๊กข์นะ บ่มีความตุ๊กข์ เปิ้นถึงได้บอกว่าหื้อมันสิ้นไปซึ่งความทุกข์ สิ้นไปซึ่งความคิด มันก็คือบ่ได้ปรุงแต่งละ พอบ่ได้ปรุงแต่งก็มีสติสมบูรณ์ จิตตี้มีสติสมบูรณ์ก็คือพระอรหันต์นะ ฉะนั้นท่านตังหลายก็ฝึกเอาเน่อ ใจ๋เปิ้นว่าใจ๋มีราคะก็ฮู้ว่าใจ๋มีราคะ ใจ๋มีโทสะก็ฮู้ว่ามีโทสะ มีโมหะก็ฮู้ว่ามีโมหะ จิตใจ๋มันบ่มีราคะก็ฮู้ว่าบ่มีราคะ บ่มีโทสะก็ฮู้ว่าบ่มีโทสะ บ่มีโมหะก็ฮู้ว่าบ่มีโมหะ คือผ่อจิตใจ๋ลอมันมีอะหยังเกิดขึ้น อารมณ์ใดเกิดขึ้น โลภโกรธหลงกา บ่โลภบ่โกรธบ่หลงกา นะ มันเฉยๆ กา เยียะ ก็ฮู้อยู่ ฮู้ตลอดว่าจิตใจ๋มันเป๋นอย่างใด อย่างเยียะ เฮาก็จะป๊นจากบ่วงแห่งมาร ตัดภพตัดจาติก็ตัดต๋อนเนี้ย ถามว่าตุ๊เจ้าจะได้ไปเกิดแหมแล้ว เฮาจะเยียะใด เฮาจะบ่หื้อมันไปเกิดก็ฮู้ตั๋วนี้แหละ นะ ตัดภพก็มาอยู่ตี้ลมหายใจ๋เข้าออกได้ ตัดภพก็ฮู้ทำงานต่อได้ หื้อมีสติได้เนาะ ฉะนั้นคนเฮานี่มันอันตราย เมื่อเฮากึ๊ด กึ๊ดนักมันเป๋นตุ๊กข์เนาะ พอเวลามันกึ๊ดมาปุ๊บฮู้เลย อ๋อ กึ๊ดแหมละกา กึ๊ดแหมละ จะปาไปตุ๊กข์มันก่อ อ๋อ ฮู้ละ มันกึ๊ดมา เดี๋ยวนี้มันกึ๊ดละ อันนั้นน่ะ ความโขดขึ้นมาแล้วกา จะปากั๋นไปฮ้อมหม้อนรกกั๋นเนาะ ไปจองเวรจองกรรมคนอื่นกา นะ อ๋อ เนี่ยกำกึ๊ดมาแล้วกาเนี่ย ตัณหาใค่ได้นั้นอันนี้ละเนาะ เดี๋ยวนี้นะ น่ะ กึ๊ดมาละ กึ๊ดผ่อไอ้นั้นบ่ดี กึ๊ดไอ้นี้บ่ดีแล้วกา เดี๋ยวนี้จะไปว่าหื้อคนอื่นแล้วกา กูจะส่งจิตออกนอกแล้วเนาะ บอกตั๋วเก่าอย่างอี้ มันตัดออก เนี่ย มันเข้า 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 โยมจะเป๋นอัตโนมัติ พอเวลาอารมณ์มันขึ้นมาปุ๊บเนี่ย เฮาจะฮู้ทันทีเลย มันจะตัดได้ทันทีเลย แล้วเฮาจะเปลี่ยนไปเป๋นคนละคน จะมีความเชื่อมั่นตั๋วเก่านักขึ้น จะบ่เป๋นคนหวาดหวั่นกั๋วนั้นกั๋วนี้นะ โดยเฉพาะคนขี้กั๋วนะ โดยเฉพาะคนที่กึ๊ดนัก คนวิตกจริตเนี่ย พอจิตตั๋วนี้มันหันชัดเจนดี คนขี้โขดขี้มิ่งก็เปิงนะ คนตี้มีราคะก็ดี ผ่อจะได้ฮู้เนาะ ผ่ออะหยังงามๆ มา ห้ามใจ๋ไว้ อันเนี้ยมันจะขึ้นละ เกิดขึ้นละเนี่ย ความโขดเกิดขึ้นก็เนี่ย ความหลง ความกั๋วยังเกิดขึ้นก็กำหนดฮู้ตี้จิตเนี่ย ตัดขว้าง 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 เปิ้นจะมาเยียะหยังเฮาก้าเนี่ย สะดุ้งตกใจ๋กั๋ว ตัดทิ้งเลย ฮู้เลยนะ ใจ๋มันกึ๊ดเรื่องอะหยัง ฮู้อยู่ว่า เฮา ใผเล่าขวัญเฮา พอฟังแล้วปุ๊บเนี่ย สะดุ้งตกใจ๋ก็ดี หรือว่าโขดขึ้นมาก็ดี ฮู้ทันทีก่อนเลย ตัดมันออก ดีกว่ามันจะเตลิดเปิดเปิงนะ ใจ๋เนี่ยมันจะปรุงแต่งไปนักเนี่ย มันจะเอาอยู่บ่อยู่ เอายากนะ พอเวลาเฮากึ๊ดหยังเนี่ย ใหม่ๆ มันตึงเอายากพ่องเน่อ ใหม่ๆ นี่นะ ญาติโยมตังหลาย เฮาบ่ได้ฝึกมาเตื้อ มันก็จะจ๊า สติเฮาก็จะจ๊า เมินเข้า เมินเข้า ถ้าสติมีก๋ำลังดีเนี่ย แค่กึ๊ดปุ๊บปั๊บก็ตัดขว้าง ปุ๊บปั๊บก็ตัดขว้างละนะ นั่นแสดงว่า ก๋านสร้างภพสร้างจาติเฮามีน้อยขึ้นละ หรือว่าตัดขว้างแล้วมันก็บ่มี หายไป ก็นี้ก็เป๋นวิถีตางอย่างนึ่งตี้เฮาจะได้ฮู้จิตของเฮา ผ่อความกึ๊ด กำกึ๊ดกำอ่าน อันใดตี้มันดีก็ต๋าม บ่ดีก็ต๋าม ก็ผ่อแล้วฮู้นะ แล้วก็วางลง ญาติโยมตังหลาย วางลง หื้อมันเป๋นปกติ อันนี้ก็ฝากศรัทธาญาติโยมเฮาเจ้าข้าตังหลายไว้ตวยนะ ฮู้ก๋ายฮู้จิตได้ยะ ฮู้ก๋ายก็คือมาอยู่กับลมหายใจ๋ ฮู้จิตก็คือฮู้ความกึ๊ดของเฮา แล้วก็ตัดขว้างนะ เมื่อใดตี้เฮาอยู่กับตั๋วเก่า ก็หื้ออยู่กับก๋านทำงานนั้นๆ ไป กวาดก็หื้ออยู่กับก๋านกวาด มันกึ๊ดก็ตัดขว้างทันที กวาดต่อไป ถ้ามันกึ๊ดมาแหมกำก็ฮู้เต้าตัน อันนั้นน่ะกึ๊ดมาละนะ เรื่องนี้มาละหอกก็ร้องอ่ะ แต่ก่อนนี้เฮาบ่ฮู้จักมัน ตัดขว้างทันที ก็เลยเปลี่ยนไปนะ จะไปล้างห้องน้ำ พอก่ำลังล้างห้องน้ำอยู่ดีๆ กึ๊ดไปเติงหา เป๋นห่วงเขาหมู่นั้นละ พอกึ๊ดเป๋นห่วงปุ๊บนะ ฮู้เลย อ๋อ บ่าเดี่ยวนี้เฮาเป๋นห่วงมัน เป๋นห่วงไปก็บ่อั้นนะ มันมีประโยชน์หยัง ตัดขว้างเลย มันกึ๊ดแหมตัดขว้าง แหมกึ๊ดแหมตัดขว้างลงไปแหมนะ วางมันลงไป เปิ้นฮ้องว่าวาง ตัด ตัดก็คือตัดออกไป บ่เอามากึ๊ดต่อ แต่ฮู้กับวาง ฮู้กับวางนั่นแหละ ความหมายเดียวกั๋นเนาะ แล้วก็ถ้าเฮาอยู่บ่ดายบ่ดายนะ เฮาฮู้ผ่อความกึ๊ดเดี๋ยวมันขึ้นมาละ อันนี้สม่วน เฮาอยู่บ่ดายแล้วจิตมันจะไปแล้ว พอไปแล้วก็เฮาก็ฮู้ตันนะ พอลองมันจะกึ๊ดอะหยังแหมนะ เหมือนกับเฮารอผ่ออะหยังสักอย่างนึ่งอะ ว่ามันจะปรากฏขึ้นมา มันจะกึ๊ดอะหยัง เฮาก็ฮู้เต้าตัน พอเฮาฮู้เต้าตันปุ๊บ เฮาก็อยู่บ่ดาย บ่มีหยัง อันนี้แนะนำเพิ่มเติมก็คือ ย้ายเอาความกึ๊ด และย้ายเอาความฮู้สึกนั้นน่ะ มาอยู่ตี้ลมหายใจ๋เข้าหายใจ๋ออกแตน แต่ถ้าเมื่อใดเฮาอยู่กับก๋านกับงาน เฮาอยู่ตี้ขับรถ บ่ต้องอยู่กับลมหายใจ๋นะ หื้ออยู่มีสตินะ เอาจิตอยู่กับก๋านขับรถหั้น ถ้าขับรถไปแล้วมันกึ๊ด ฮู้ปุ๊บเลยว่า เออ มึงกึ๊ดอยู่ ระวังได้รถจนนะ มึงกึ๊ดอยู่อย่าไปกึ๊ดนะ ตัดขว้าง บ่เป๋นประโยชน์ ถ้ามันฮู้ก็ฮู้ กำหนดฮู้ปุ๊บ ก็นี่มันจะตัดคนเดียวมัน ฮู้ปุ๊บมันจะตัดคนเดียวมันไปนะ ก็ฝากศรัทธาญาติโยมเฮาเจ้าข้าไว้ตวยเนาะ วันนี้ก็คงเวลานี่หมดแล้วเนาะ ก็เอาธรรมะดีๆ มาหื้อศรัทธาญาติโยมได้พิจารณาได้ปฏิบัติ จะได้บ่เป๋นตุ๊กข์ สัปดาห์หน้ามาฟังเนาะ ใผตี้ลองเอาไปปฏิบัตินะ สัปดาห์หน้าอาตมาจะมาถามว่าเป๋นใดเนาะ ญาติโยมเนาะ สำหรับวันนี้เนาะ ก็ขอยุติก๋านบรรยายไว้เต้าอี้ก่อนเนาะ ขอทุกท่านทุกคนได้มีความสุขความเจริญ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกท่านทุกคนด้วยเทอญ